ครับ กะสวัสดีคือเก่าครับพี่น้อง มื้อนี้ทักทายกันคือเก่ายามเช้าๆ ครับพี่น้อง มื้อนี้ตะเว็นทันได้ออกเลยพี่น้อง ตะเว็นทันได้ออกเลย มื้อวานนี่ผมพ่นฮอร์โมน แล้วก็พ่นยาแมงเล็กๆ น้อยๆ นะครับพี่น้อง คือคุมๆ ไว้นะ แต่ว่าไอ้พ่นแล้วประมาณ 10 นาทีเรียบร้อย พายุเข้าว่าซั่นพี่น้อง ลืมเบิ่งข่าว เบิ่งข่าวหั่น ก็จำเป็นแล้วครับพี่น้อง ก็ต้องได้พ่นใหม่ละมื้อนี้ผมว่านะ โอ้ยเนาะ ตอนนี้ทุเรียนก็หน้าฝนเนาะพี่น้องเนาะ ธรรมชาติซ่อยได้หลายเลย เฮ็ดให้ทุเรียนเฮาแตกยอดแตกกอเนาะ สำหรับมือใหม่สู่คู่สู่คน หรือว่ามือเก่าก็ได้ มือเก่าตอนนี้รู้สึกว่าจะเตรียมสะสมอาหาร เพื่อจะเฮ็ดดอกเฮ็ดผลแล้วครับพี่น้อง ตอนนี้ก็ได้หลายคนก็หลายสูตรหลายแนวหลายเว้าหลายว่าเนาะ อ้าวพี่น้อง เอา คันผู้ใดเห็นอันใดดีเอาไปใช้ครับ ฟังหลายๆ เพจเลยครับพี่น้อง ฟังผู้นี้เว้าดีแนวนี้ ฟังผู้นี้เว้า เอา มันดีแนวนี้ เจ้าก็เอามามัดๆ รวมเป็นความคิดของเจ้าของ แล้วมาเฮ็ดในสวนเจ้าของเด้อพี่น้องเด้อ การทำการเกษตรไม่มีใครเก่งเกินใคร ต้องวิเคราะห์ในพื้นฐานของคนแต่ละคนนะครับพี่น้อง คำว่าวิเคราะห์พื้นฐานของแต่ละคนก็คือเบิ่งแนวทางของเขาเจ้าหั้นนะครับพี่น้อง ผู้ใดเฮ็ดแนวนี้ ผู้นี้เฮ็ดแนวนั้น ประมาณนี้ครับ คือพ่อค้าปุ๋ยกับพ่อค้ายาสิเว้าก็คล้ายๆ กัน แต่บ่แตกต่างกันครับ เฮาก็ใช้วิจารณญาณในการรับชมและรับฟังเนาะ แม่นคือกัน คือผู้ขาลูกสาวหลาเว้านี่ล่ะ อย่าไปหาเชื่อหลายครับ ฟังหูไว้หู รู้ไว้ใช่ว่า ใส่บ่าแบกหามเด้อพี่น้องเด้อ ผู้ขาก็คนเฮ็ดสวนมือใหม่คือกันนี่แหละครับ มื้อนี้ก็ทักทายพี่น้องแค่นี้ก่อน สำบายดีครับ